गजल है, तू मेरा तराना, आ तेरी धड़कनों पे लिख दूं दिल का फसाना। देखा है पहली बार साजन की आंखों में प्यार। গরম গরম লুচি দেখো, গরম গরম লুচি কে কে খাবে চলে আসো। আজকে লুচি, রাত্রের ডিনার লুচি। এই যে দেখো কতগুলো বেলে রেখেছি, দেখো লুচি। গরম গরম